폼 다 좋아요. 전체적으로 다 좋고, 그래서 한 다음에 이렇게 마무리가 되거든요. 그러니까 이게 뿌린 게 더 완벽하게 여기까지 넘어가는데, 뿌린 게 여기 이렇게 되니까 이게 뒷빛이 좀 약한 거예요. 그래서 약해 살살 잡고 뿌리세요. 그렇지. 뿌리세요, 진짜. 근데 뿌리는 거는 라켓을 살짝 잡아야 뿌려지게 돼요. 이거를 꽉 잡으면 절대 뿌려지지가 않아요. 여기 이렇게 된다고. 꽉 잡으니까. 나도 모르게 세게 치려고 그러면 얘를 꽉 잡게 돼 있어요. 그러면 라켓이 스피드가 떨어지거든요. 거의 이 네 손가락만 버텨 친다고 생각하고 살살 잡고. 자, 여기. 그렇지. 자, 오, 좋았어요. 그래서 핵심은 이걸 버트캡이라고 그러잖아요. 버트캡. 얘를 끌고 와서 탁 던지는 거예요. 던지는 거예요. 다시 한번 시험을 해볼게요. 그렇지, 그렇지, 그렇게. 그리고 이제 몸이 나가는 거죠. 몸이 나가면 힘이 실립니다. 던지세요. 자, 그렇지. 예. 자, 그렇지. 예. 그렇지. 예, 괜찮아. 자, 그렇지. 그렇지. 자, 그렇죠. 시작. 자, 그렇지. 자, 오케이. 자, 자, 오케이. 자, 그렇지. 이거 보세요. 다 좋은데, 자, 이제 라켓을 출발했죠. 그 다음에 여기서부터는 라켓이 나가야 되는 시간이에요. 여기서부터는. 내 어깨가 계속 나가. 어깨가 계속 나가면 라켓이 나가야 될 시간을 뺏어버리는 거예요. 어깨가. 얘를 보내줘야 될 시간이에요. 얘를 여기서부터는 라켓이 나가야 돼. 근데 이 어깨가 같이 이렇게 돌잖아요. 어깨로 치는 거야. 라켓을 쳐야 되는 거야. 무슨 말인지 이해했죠? 우리 중세시대 추석기 있잖아요. 추석기 중세시대 이게 나갈 때 여기서 벌리죠. 그 다음에 얘가 나가죠. 그죠? 얘가 계속 나가면 어떻게 되겠어요? 얘가 나갈 시간을 뺏어버리는 근데 친구들이 이 어깨가 계속 나가. 어깨가 계속 나가니까 얘가 나가야 될 시간을 뺏어버리는 무슨 말인지 이해했죠? 그래서 어깨는 한 이 정도만 돌고 있어. 그 다음부터 얘가 나가야 되고 그 다음부터 얘가 나가야 되고 그 다음부터 얘가 나가야 돼. 그렇죠. 그러니까 얘가 수석기에 중심 죽이니까 얘는 다른 것처럼 얘도 여기서 멈추고 스윙 한번 해볼게요. 스윙 한번 해볼게요. 그렇죠. 그렇지. 어깨를 멈추세요. 그렇지. 어느 정도는 멈추고 얘를 끌고 와서 그냥 던져버려요. 자, 힘 빼고. 자, 그렇지. 라켓을 던져요. 자, 그렇지. 그거야, 그거. 자, 그렇지. 오케이. 자, 그렇지. 좋아. 자, 그렇지. 네. 자, 지금도 이렇게 됐잖아요. 이렇게 던진 거고. 이런 식으로. 라켓을 던져. 자, 그렇지. 자, 까비. 그렇지. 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 자, 그렇지. 자, 그렇지. 자, 그렇지. 자, 그렇지. 자, 그렇지. 하나만 더. 자, 그렇지. 좋습니다. 네. 질문 있으면 아무 때나 하세요. 질문 있으세요?
때 그 순간 다시 힘을 모으게 되거든요. 그리고 또 세게 치려고 하니까 몸에 더 힘이 들어가요. 그래서 모든 스포츠가 힘 빼는데 몇 년 걸린다고 그러잖아요. 그것처럼 지금처럼 하시면 됩니다. 툭툭 던져요. 툭툭. 아, 그렇지.